นี่เคล็ดลับของอานาปานสติ บ่ต้องไปกำหนด บ่ต้องไปอยาก แม้แต่ความสงบก็ไม่ต้องอยาก นี่ บ่ต้องสงบในสมาธิขั้นนั้น บ่ต้องไปอยากได้ดอกฌานนั้นฌานนี้ แม้กระทั่งการที่ว่าเราทำเพื่อจะตัดกิเลส เราทำเพื่อพระนิพพาน คือไม่ต้องทำเพื่ออะไรใดๆ ทั้งสิ้น แม้แต่ความสงบก็บ่เพื่อ นี่แหละคือเคล็ดลับของมัน เป็นผู้มีสติรู้ลมเข้าลมออก พอ เฮ็ดอยู่แค่นั้นแหละ อย่างอื่นมันสิเป็นเองดอกนะ แม้นมโนมยิทธิก็อยู่ในนี่แหละ ย่างออกจากร่างกายนี่ไปโลด ตะกี้เฮาฝึกพอแฮงกสิณนั่นน่ะ แต่ว่าพอแฮงดอกว่า เพราะมันเป็นแต่เป็นเด็กน้อย ว่าซั่นจักความซ้ำ 3-4 ปีนึงก็เป็นละ ไปนอนอยู่ซานน้ำ มันก็เป็นของมันเอง แสงสว่างประกายผึบเกิดวาบวาบ อยากเห็นหยังก็เห็นโลด นึกอยากฝนตกก็ตก ตกยามหนาวนี่เด้ ตกยามร้อนก็ตก อยากให้ตกยามใดก็ตกได้เด้ แต่ว่าบ่รู้ แต่ว่ามีหลวงปู่เพิ่นบอก ฮ้อนนะหำ เพิ่นว่า แต่ฝนตกคือสิดี เฮาก็คิดไปนำ นึกจินตนาการไปนำ เสือกตกอีหลีเว้ย แน่ แต่จักกี้บ่ฮู้จักหยัง จักบ่ล่ะ เด็กน้อย บ่จักหยังดอก เดี๋ยวนี้เด็กเฒ่า เป็นซั่น นั่นแหละ หันเข้ามาในเคล็ดลับของอานาปานสติเด้อ ความสงบทุกชนิดบ่ต้องอยาก บรรลุหยังก็บ่ต้องอยาก แม้พระนิพพานก็บ่ต้องอยาก บ่จักไว บ่อยากใดๆ ทั้งสิ้น ให้พวกเจ้าตั้งใจอยู่ในแค่ลมหายใจแค่นั้นเอง รู้อยู่กับลมหายใจแค่นั้นเอง ถ้าเฮ็ดเป็นแล้ว ลองไปนึกเบิ่งตอนที่เจ้าของคิดกับหาผู้นั้นผู้นี้ กับตอนอยู่ในลมหายใจเทียบกันเบิ่งเด้อ เทียบกันเอาเองตั๊ว พิสูจน์ด้วยตัวเองเด้ บ่มีผู้ใดมาพิสูจน์ให้เด้ เจ้าของงบหรือบ่งบนะ เข้าใจบ่ล่ะ ตอนที่มันอยู่ในลมหายใจนี่ มันบ่มีความคิดอย่างอื่นเข้ามาปนแล้ว นั่นแหละ รู้จักบ่ล่ะ เคยเว้าจักเทื่ออยู่บ่ หากะเว้าเด้เนาะ อายตนะนิพพานเนาะ รู้จักบ่ล่ะ มันมีทุกอย่าง แต่ว่ามันเว้าจักอย่าง รู้จักบ่ล่ะ มันเป็นบ้าเว้าหยังดอกว่าหามื้อนี้ เถียงกันแท้บัดนี้ พวกไปอ่านมาเนาะ มันเป็นจั่งซั้น นั่นแหละ เคล็ดลับเด้อ บ่ต้องปรารถนาในความสงบฌาน 1 2 3 4 บ่ต้องปรารถนาสมาบัติ 8 บ่ต้องปรารถนาในสมาธิอันใดอันหนึ่ง บ่ต้องมีขั้น บ่ต้องไปปรารถนาว่าเฮาสิทำเพื่อว่าสิตัดกิเลสสังโยชน์นั่นสังโยชน์นี่ บ่ บ่ต้องปรารถนาแม้ความสงบ บ่ต้องปรารถนาแม้พระนิพพาน นิพพาน ถ้าปรารถนาไปบ่ได้ เข้าใจบ่ล่ะ มันคาความอยาก ความอยากขวางอยู่เบิด ฉะนั้นสิ่งที่ฝึกให้อยู่เดี๋ยวนี้ สิบอกชื่อมันให้ก็ได้ เป็นการละ แต่ว่าเฮาบ่ต้องละ รู้จักบ่ล่ะ แต่ว่าเฮาบอกว่าเป็นการละโอรัมภาคิยะสังโยชน์ 5 ทีเดียวเลย ละสังโยชน์ 5 ทีเดียว ถ้าบ่มีความปรารถนา บาดนี้ แม้มานะ แม้ทิฏฐิ แม้อุทธัจจะกุกกุจจะ และอวิชชาถูกดับ เข้าใจบ่ แค่อยู่ในลมหายใจ นั่นแหละ สังโยชน์ 5 โอรัมภาคิยะ ข้ามห้วงน้ำโอคะ ห้วงน้ำกาม ความยินดีพอใจนี่ จึงบอกว่าเฮาผ่าคำว่ากามฉันทะตัวเดียวได้ นอกนั้นก็ผ่านเบิดเอง เพราะว่าหยัง ไม่มีความปรารถนา แค่รู้อยู่กับลมหายใจ สักกายทิฏฐิ วิจิกิจฉา สีลัพพตุปรามาส ปฏิฆะ กามราคะ รูปราคะ อรูปราคะ พุ้นนะ สังโยชน์ 7 พุ้นเด้ ที่เฮ็ดอยู่เดี๋ยวนี้ บัดนี้บ่มีความปรารถนาว่ากูสิบรรลุนั่นบรรลุนี่ บ่มี เลยเอิ้นว่าผ่านนิวรณ์นั่นเอง ยังแต่หยังบัดนี้ ตัวที่ 8 มานะ บัดนี้มานะก็สิบ่มี เพราะว่าเฮาบ่ปรารถนาว่าสิบรรลุหยังเลย เข้าใจบ่นี่ อุทธัจจะกุกกุจจะนี่ตัวที่ 9 บ่มี อวิชชาตัวที่ 10 จบเลย แค่รู้ลมเข้ารู้ลมออก เข้าใจบ่บัดนี้ อยู่นำเฮา บ่ได้อยู่นำไผ บ่มีไผบังคับ ตัวเองก็บังคับตัวเอง บ่มีกฎเกณฑ์ เข้าใจบ่ล่ะ ตอนที่เฮาอยู่ในลมหายใจเนี่ย เฮาก็รู้ทุกอย่างได้ แต่ว่าเฮาไม่เป็นสักอย่าง จักบ่ล่ะ อายตนะนิพพาน จักบ่ล่ะ ตา หู จมูก ลิ้น กาย นี่แหม มันบ่เอาหยังจักอย่าง มันดับ มันบ่คิด จักบ่ ตาก็นิพพาน ละวิญญาณตาแล้ว เพราะว่ามันเห็นอยู่ แต่ว่ากูบ่คิดนี่แหม แต่ จ้าอยู่กับลมนี่แหม หูได้ยินอยู่นี่แหม แต่กูบ่คิด ฮูดังได้กลิ่นอยู่ทั้งเหม็นทั้งหอมนี่แหม สารพัดแต่สิได้ดอก ยิ่งจิตที่เวลามันเข้าสู่ความนั่นของมันแล้ว มันสิเป็นทิพย์ของมันเองดอก หอมดอกไม้จากดอกหยังละ สวรรค์นั่นแหละ จินตปาตีมั่งบ่ ดอกแค่ฝอยหมู่นั่นแหละ ดอกมณฑารพหมู่นั่นแหละ จั่งซั้นแหละ หอม ก็บ่ต้องว่า โอ้ย ดอกสวรรค์จั่งซั้นสิ เอามาเว้าอ้างหมู่ บ่แม่น อันนั้น นั่นแหละ มันสิรู้จักเจ้าของ